মানে বিদেশ গেছইন নি, বুঝা যার যেমন ধরো টেকার উপরে ঢেউ খাইরা। তোমার হয়রানি আর আমার বড় পেরেশানি। পয়সা নাইতে রে বাবা, মানষর কামো নেছে রে। হে রে, ও মাহফুজর মা, ও ভাই, খিয়াল নজর রাখিস, এই বারইয়া দেখিস, ছাগলে আমার গাছ গাছালি খাইলিব। আমি আবার ভাই বারইয়া যাইরাম চাই, পুরা দরকার আছে। ইয়া আল্লাহ, চাদর মারি ফুড়িগুর বিয়া লাগি গেল। অখন কও চাই কুনবায় কিতা করতাম বা। আচ্ছা, আল্লায় যেটা করইন করবা নে এমনে। আর ও ভাই নবাবর ভাই হুনছি রাজ্জাক, অগু বিদেশ থাকে। দেখি তারে গিয়া কইয়া পাইনি, দান দক্ষিণা তো ইতা প্রচুরও করে। আর কইলে অবশ্যই নাও করতো নায়। যাই দেখি সহযোগিতা থুড়া করে নি। হায় রে গরম। আইজ 3 দিন ধরি কাম করার নবাব। পয়সা নাইতে রে বাবা, মানষর কামো নেছে রে। আর শনিবার আর মঙ্গলবার মানষরে দেখাস। আর তোর ভাই এগু থাকে লন্ডন। আর হকল বাটপারি আমার লগে। আর জানে জানে না কত গরমর মাঝে কাম করিয়ার। গরিব অইয়া উঠছি, পরার কাম করা লাগে। ও মনাউল্লা ভাই। কিতা রে বা কালা ভাই? ও, না সাহেব, কেবা মনাউল্লা ভাই, অত রাগ করো কেনে? তোমার লগে থুড়া মাত আছে রে বা দরকারি। কিতা দরকার রে ভাই, কইলাও, আমার খুব হেরানি আইছে রে ভাই। হায় রে ভাই, তোমার হেরানি আর আমার বড় পেরেশানি। চাদর মারি ফুড়ি অগুর বিয়া লাগছে, একটা টেকাও পকেটো নাই, বুঝছো নি? অখন অউ আইছি নবাবর গেছে, ভাতিজা অগু হুনছি বড়গু ভাই বিদেশ থাকে, হে হুনছি দান দক্ষিণা করে, অখন আইছি দেখি অনো থুড়া সাহায্য নি পাই আমি তার গেছে। তার ভাইয়ে রে ভাই ঠিকউ পয়সা দেয়, তার গেছে আইয়া অইয়া সয় নয়। অর্ধেক তার পকেটো, আর অর্ধেক দেয় মানষর বাট্টি। আচ্ছা রে ভাই, সয় নয় করিলাউক, যাও যে দিল, আমার তো হাতারও ঠাই অইব। ভাতিজা অগু বাড়িত আছে। ওরে বা কালা ভাই, তার ভাইর লগে না কার লগে দেখছি ফোনে মাতের। ভাই, আমি আপনারে একটু পরে ফোন দেই, অন্যদিকে কারা চিল্লা চিল্লি কররা, ইনো তো আমার বাড়ি ফার্মর আগে, বুঝছইন নি? তে আমি আপনারে পরে ফোন দিয়ার, হ্যাঁ? আচ্ছা, মনাউল্লা ভাই, ও তো দিকে ভাতিজা আইছে। আরে ও। ভাতিজা, ও তোমার গেছে আইছলাম বা থুড়া দরকারে। চাচা, যেটা কইবা জলদি কইলাও, আমার আরো কাম আছে, বুঝছো নি? আমার ইনো মানুষ তো আইছে আরো। কিতা কইতা কইলাও জলদি। ওটা ভাতিজা, আমার ফুড়ি এগুর হঠাৎ ধরি বিয়া লাগি গেছে রে বা। অখন ও তোর ভাই এগু তার গেছে আইছলাম রে বা। দেখ তো, থুড়া সাহায্য নি করতে পারি আমারে। হুনছি তো, মানষরে সাহায্য করে রে বা। ও বা চাচা, সাহায্য কিতা করতায় রে বাবা? এও লাগাইয়া ভাইয়ে যত টেকাও দিলা গাঁও গেরামো গরিব দুখিরে, শেষ নাই। হেদিন যে আব্দুর রহিমর ভাই, তার বুঝিল আত ভাঙ্গি গেছে, ইগুরে দিলা টেকা, আমি নিয়া দিলাম সহি সালামতে তারে এক 20 হাজার টেকা। এখন মোর ভাইর গেছে ফোন গেছে কি, তাইন বুঝিল দিছইন 50 হাজার টেকা, মুই বুঝিল 30 হাজার খাইলছি। তো ইতারে বাবা, সাহায্য অখন আমি এক মন্তে করা বাদ দিলাইছি। যেহেতু তুমি আইছো, আমার লাগাবাড়ির মানুষ, আমি ভাইর লগে মাতিমুনে, মাতিয়া একটা ব্যবস্থা তোমার করমুনে, চিন্তা করিও না। আচ্ছা রে বাবা, তে আমি যাইগি, অখান থাকি একটু মাত কথা মাতিয়া দেখিও রে বা, কিছু লওয়ানি যায়। চাচার মুখে চাইয়া রে বা। কইলাম তো বা, কইলাম তো, আচ্ছা, আচ্ছা, পাইবা, যাই আর কি। আমার টেকা কিতা? বা, তুমি নু কিতা? অত সময় থাকি তুমি বারইলা বাড়ি থাকি, এখন পর্যন্ত তুমি গেলায় না নি কামো? শিওলর দোকানো টেকা কিন্তু ইয়ো কালকে দিও বাবা। টেকা পাইবা নে, বুড়া মানুষ মিয়া কামো লাগাইছি আরো দোয়া করতে আসলা। ফোন দিলে। হ্যালো, আসসালামু আলাইকুম। ও ভাই, ও ফোন আমি কাটি দিতাম, বুঝছেন? ভাই, ও, এগুলা যে অইছে, ইটা ঝামেলা কিচ্ছু না, বুঝছইন নি? ইনো যে আমরার খালা চাচা না নি, তানর ফুরির বিয়া লাগাইছইন। এখন বিয়ার লাগি সাহায্য চাইরা, কইরা তানরে বুলে 30-40 হাজার টেকা দিতাম। এখন আপনার গেছে কইছি, জিকাইমু, আপনে যত দিবার দিবা। এখন ও চাচার বাদে একটু চাইও, গরিব মানুষ তো, তুরাতুরি দিয়া সহযোগিতা করিলিও। আর ও যে তোমার ফুলর কথা কইছইন আপনে, 1 লাখ টেকা দিছইন, ইনো আপনে 1 লাখ টেকা কইতা কেনে? আমি ইনো এক বুদ্ধি করছি, বুঝছইন নি? অয়, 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 বুদ্ধি অইলো গিয়া, বুদ্ধি হুনলে আপনে আশ্চর্য অই যিবা, আমি আপনার বুদ্ধি কইয়া। ইনো গুয়ার গাছর, ইনো তো বিশাল কাহিনী অই গেছে ভাই। আমি ইনো মনাউল্লারে দি করছি কিতা জানইন নি? ইনো যে তোমার গুয়া গাছ আছে আর বাঁশ আছে, ওটা কয়টা দিয়া না নি? আপনে যে 1 লাখ টেকা দিছলা, ইগুইন্তরে আমি কামো না লাগাইয়া 1000 টেকা খুয়াইছি, খুয়াইয়া এমন সুন্দর করি থইছি। এখন গ্রামর হকল মাইনষে এনো রং টং দিয়া না নি, সবটাই এখন অনো ফটো তুলইন। আর বাকি যে জিও আছিল তোমার, 90 হাজার আছিল, হি? আর ই 90 হাজার থাকি আমি বরবরি ছাগি লইলছি, বুঝছইন নি? আর আরো 9 হাজার টেকা, 9 হাজার টেকা দিয়া আমি অতা অতা করিয়া আউল জাউল করিলছি। অখন ফুল অখান আমি আপনারে দেখাইয়ার, আপনে লাইনো থাকউক্কা, আমি আপনারে ফুল অখান দেখাইয়ার। ও দেখবা। ভাই, ও যে, ও দেখরা নি, আমি আপনারে দেখাইয়ার। ও দেখরা নি ফুল। ও যে জানে লড়করা লাগান, ইখান লড়করা না ভাই, ইখান অইলো গিয়া তোমার ও যে জাম্পিং করা লাগে না নি, অনো প্রথমে ইনো ছোট। ও আমি অনো বইয়া, অনো ভাই, অনো হুতি হুতি তাইন অনেকে ফটো তুলে ওলা, বুঝছইন নি? এখান দিছি আপনার সিস্টেমর লাগি, কারণ জাম্পিং করতো, ও ফুল দিছি। ছোট ছোট, মাঝে মাঝে ছোট ছোট খুঁটি দিছি, সুন্দর লাগতো করি। আর মাঝে ই বড় খুঁটি দিছি, তুফানর দিন আইছে, বেশি জোরে বাতাস দিয়া আটকাইলতো করি ওখান দিছি। আমার বুদ্ধি কেমন ভাই? আচ্ছা, আমি আপনার রাইতকে দরকার অইলে আবার লাইটিং রাখছি ব্যবস্থা, লাইট দেখবা দরকার অইলে। ওকে ভাই। ইস, আমার ভাই বিদেশ গিয়া মাথা উতা সবতা গেছে, সবতা গেছে। ইনো মুই 1 লাখ টেকার ফুল দি মুই কিতা করতাম? কামলা যাইতা আইতা, ইনো মুই 1 লাখ টেকার ফুল দি কিতা করতাম বা? যে জাগাত তানর টেকা লাগাইতা, আন্দু খালি গাঁওর মানুষে দিতা, অমুকরে দিলাও 50, অমুকরে দিলাও 20। মানে বিদেশ গেছইন নি, বুঝা যার যেমন ধরো টেকার উপরে ঢেউ খাইরা। আর আমার ঠিক মতো কিচ্ছু নাই, মরে যেলা দেখরা ইলা নাই। দেখি, চাচার লাগি তো কইছি 40,000 আনাইতাম, বেটারে 5,000 দিয়া বাকিগুন মারি দিমু, ওটাও করতে অইবো। এখন তো চলতে অইবো, ভাইর গেছ থাকি আনিয়া।